เฮา แนวบ่เคยเห็นก็ได้เห็นไปเรื่อยๆ ล่ะเนาะ คือจั่งตึกถล่มแผ่นดินไหวมื้อนี้แหละ ตีตัวบ่ทันได้ ภูเขาไฟระเบิด เฮาก็เห็นแต่เมืองนอกเมืองนาไกลๆ ทุกอย่างล้วนแล้วแต่เป็นวิบากวัฏเบิดนั่นแหละ บ่ว่าสิเป็นทางอิสราเอล ทางแล้วแต่ที่เขาสงครามกัน กรรมวัฏคือการกระทำโดยที่เจตนาของเจ้าของเอง เป็นไปตามกิเลสวัฏ หมายถึงความอยากได้ดีมีอยากเป็นในวัตถุสิ่งของ ยศถาบรรดาศักดิ์และอำนาจ วิบากวัฏ นี่ สิ่งที่เขาหลับอยู่เดี๋ยวนี้ เหมือนกับเฮาหลับอยู่เดี๋ยวนี้เหมือนกัน มันเป็น พวกนั้นรับวิบากด้านอกุศล พวกเฮาเป็นกุศล วิบากทางกุศล นั่นแหละ ทุกอย่างเป็นด้วยกรรมที่ตนเองกระทำมาทั้งหมด การกระทำโดยจิตเจตนา เจตนาเป็นตัวกรรม ตัวใหญ่มัน พวกที่เขาสงครามกันนี่คือสมรู้ร่วมคิดกัน เลยถึงบอกว่าคำว่าสารพัดภัยในการเกิดทั้งหลาย ล้วนแล้วแต่เป็นตัวเองที่เป็นผู้กระทำมาทั้งหมด บ่มีผู้ใดเฮ็ดให้ ตัวเองกระทำเอง ตัวเองมันเกิดเอง โดยตัณหาอุปาทานของตนเองเด้ นั่นแหละ จึงมาดับสารพัดภัยในการเกิดที่เว้าไปนั่น บ่แม่นผู้ใดเฮ็ดให้ ตัวเองทำเอง แต่ว่ากรรมจึงจำแนกแจกสัตว์ไปในที่ต่างๆ ที่ตัวเองได้กระทำมา ด้วย ถ้าเป็นโดยบุคคลก็เฉพาะตนอย่างหนึ่ง เป็นโดยการสมรู้ร่วมคิดซึ่งกันและกัน ก็แยกไปเป็นหมู่เป็นกลุ่มกันเด้ เหมือนเขาสงครามกันอยู่เดี๋ยวนี้นะ ล้วนแล้วแต่กรรมวัฏคือการกระทำด้วยจิตเจตนา แต่เป็นคนหลายส่วนมากทั้งประเทศรบกัน เรียกว่าสมรู้ร่วมคิดด้วยกัน เมื่อสมรู้ร่วมคิดด้วยกัน กระทำสิ่งใดสิ่งหนึ่งแล้ว หมายถึงว่าอาจจะไล่หมู่พระภิกษุสงฆ์องค์เจ้า ไล่สมณะชีพราหมณ์ให้หนีออก ให้ได้รับความลำบากในการบำเพ็ญเพียร พวกนี้ก็เคยเกิดมาพบพ่อพุทธศาสนา หรือปัจเจกพุทธะมาเหมือนกัน เวียนอยู่จังซี่ นั่นแหละ จึงเรียกว่าวัฏฏะสงสาร วัฏฏะแปลว่าหมุน แปลว่าวน สงสารแปลว่าอันเกิดจากความคิดของเจ้าของเอง วัฏฏะสังขารก็ครับนี่แหละ ความคิดเห็นของเจ้าของเอง จึงไปอยู่ร่วมกัน เมื่อเป็นประเทศแล้ว ก็แย่งชิงกันเอง เฮ็ดเป็นฝักเป็นฝ่าย เป็นพวก เป็นหมู่ เป็นเหล่า เป็นกลุ่ม กลุ่มนั่นกลุ่มนี้ เห็นบ่ ไปก็ฆ่ากันเอง คือเฮาเห็นต่างประเทศ มันพม่าจังซี่ เรียกว่าประเทศเดียวกันแท้ๆ ก็ยังมีฝ่ายนั่นฝ่ายนี้ กลุ่มนั่นกลุ่มนี้เนาะ จังซั่นแหละ นั่นแหละคือวิบากวัฏ ที่ตัวเองกระทำมาทั้งเบิดนั่นแหละ บ่แม่นผู้อื่นทำให้เด้อ สารพัดภัยในการเกิดจังซี่ ที่เว้ามาเรื่อยๆ บ่ว่าจะเป็น ภัยอันเกิดจากแผ่นดินไหว นี่ แผ่นดินไหวก็ไปหาไล่ทุบตีทำลาย ให้เขาได้รับความลำบากเดือดร้อน บ่มีแผ่นดินสิอยู่ เหมือนกัน พวกนี้กรรมหนักอยู่เด้ เกี่ยวกับเรื่องแผ่นดินไหว เพราะว่าบ่อาจสามารถสิมีทางไปได้ จำยอมต้องรับชดใช้โดยกรรม กฎหมายบ่อาจสามารถทำเฮ็ดกับพวกนี้ได้ แต่ว่ากฎแห่งกรรมยุติธรรมเสมอ ทำได้ นั่นแหละ เพราะว่าเฮามีหน้าที่แสดงธรรมเท่านั้น เฮามีหน้าที่เรียกว่าเอาธรรมจักรออกมาหมุน ออกมาหมุนให้ทุกๆคนได้ยินได้ฟัง ส่วนการสิปฏิบัติหรือบ่ปฏิบัติเรื่องของไผเรื่องของมัน บ่แม่นเรื่องของเฮา เรื่องของเฮาคือนำธรรมจักรออกมาหมุนเท่านั้น ให้ความรู้ ให้ความจริง ที่ทุกคนสินำไปปฏิบัติได้ รู้ได้ เห็นได้ ส่วนไผสิคัดค้านก็เป็นเรื่องของผู้นั้น ส่วนไผสิเฮ็ดปฏิบัติเอาก็เป็นเรื่องของผู้นั้นอีก บ่แม่นเรื่องของเฮา เฮาจึงมีหน้าที่อยู่เท่านี้ นำความจริงออกมาแสดง หรือไผสิว่าปลอมก็แล้วแต่ เฮาบ่ได้สนใจในความหมายของไผที่ให้กับความหมาย เพราะว่าเฮาบ่มีความหมาย เฮาบ่ได้ให้ความสำคัญกับใดๆทั้งสิ้น นี่เป็นแค่คำเว้า ดีตัวมันเว้าอยู่ นั่นแหละ พวกกรรมเกี่ยวกับแผ่นดินไหวนี่ เป็นสิ่งที่หนียาก ฉิบหายขนาด พวกตายก็ตายไป พวกยังอยู่ก็ได้รับความทุกข์ยากลำบาก พื่อสิหาเงินสร้างได้ใหม่เนาะ มันบ่แฮงเลย บางคนก็ป่วยไปนำเลย กรรมทั้งหลายเหล่านี้ล้วนแล้วแต่เบียดเบียนทำร้ายไล่ที่ผู้ทรงศีล ผู้ทรงฌาน ผู้ทรงธรรม ลักษณะนี้หนีบ่ออก เนี่ย ถือว่ากรรมอันเกิดจากธรณีภัย แผ่นดินไหว กรรมอันเกิดจากอสุนีบาตภัย ยังเป็นเรื่องเฉพาะอยู่นี่ เป็นเรื่องบุคคลบัดนี้ หมายถึงฟ้าผ่า วิบากวัฏอันเกิดจากสิ่งเหล่านี้ แล้วก็อัคคีภัยก็เป็นเรื่องรวมเหมือนกันบัดนี้ อัคคีภัย แต่ว่าบ่ทันได้ใหญ่คือแผ่นดินไหวเด้ ไฟไหม้ อัคคีภัย ไฟไหม้ มันยังไหม้เป็นหย่อมๆ มันยังไหม้เป็นแบบนั้นแบบนี้ ลักษณะนั้น อุทกภัย น้ำท่วม นี่อันหนึ่ง พวกใส่ร้ายป้ายความกับผู้ทรงศีลธรรม ผู้ทรงฌาน บุคคลผู้มีคุณต่อโลก พวกนี้หนีบ่ได้เหมือนกัน เห็นบ่ ดินกับน้ำนี่ใหญ่เลย ไฟยังพอหนีได้กว่าอย่างอื่นอยู่ หรือว่าฟ้าผ่านี่ยังว่าเจาะจงเป็นบุคคลบุคคลเนาะ บ่ได้รวมบักหลายๆ แบบนี้เด้ ฟ้าผ่า อีกอย่างหนึ่งที่ว่าเป็นกรรมอันใหญ่เป็นศูนย์รวมมันคือโรคันตรภัย เป็นโรค เห็นบ่ ตายกันเป็นหลายๆ นั่นแหละ เป็นโรค เรียกว่าโรคันตรภัย อีกอย่างหนึ่งก็ความขัดแย้งซึ่งกันและกัน สัตถันตรภัย ภัยอันเกิดจากสงคราม ที่แรกก็ถือกันดีอยู่ เอาไปมาแย่งความเป็นใหญ่ซึ่งกันและกัน ก็ประหัตประหารกัน แย่งชิงอำนาจซึ่งกันและกัน ก็สิเปรียบเทียบคือมีคนกลุ่มหนึ่ง หาไล่หมู่พระสงฆ์องค์เจ้า ผู้ทรงศีลทรงฌาน ผู้เจริญธรรมทั้งหลาย บุคคลผู้มีคุณต่อโลก กลุ่มหนึ่ง ไล่เพิ่นหนีไปได้แล้ว ก็เข้าไปยึดครองในพื้นที่นั้น เมื่อยึดครองในพื้นที่นั้น ตกลงผลประโยชน์ร่วมกันบ่ได้ ฆ่ากัน นี่สาเหตุมันมาแบบนี้ทั้งเบิด ทุกอย่างย่อมเกิดจากเหตุ เห็นบ่ เหตุธัมมาปปาวเจ สิ่งทั้งหลายทั้งปวงย่อมเกิดจากเหตุ เหตุปัจจโย อารัมมณปัจจโย อธิปติปัจจโย สิ่งทั้งหลายทั้งปวงย่อมเกิดจากเหตุ คือใจของเฮาเอง เกิดจากความโลภความโกรธของเฮาเอง และเป็นเหตุ เป็นใหญ่ อธิ เห็นว่าอธิปติปัจจโย เป็นใหญ่ ใจเป็นใหญ่นั่นแหละ นั่นแหละจั่งว่า ถ้าเฮาได้ฟังเรื่องคำว่าสารพัดภัยในการเกิด ยังความสลดใจในตัวเองที่เฮ็ดอิหยังไว้ ถ้ามันบ่ทันถึง ถ้ามันบ่ถึงนิพพานมันได้รับเบิดนั่นแหละ แต่ว่ามันสิรับตัวใดหนักกว่า ครุกรรม ครุ อันใดหนักกว่าก็รับอันนั้นก่อน แล้ว วาตภัยก็เป็นเรื่อง วาตภัยคือภัยอันเกิดจากลม คำว่าลมสลาตัน มันมีมาแต่เก่าก่อนโบราณ ลมที่ทำให้บุคคลเสียชีวิต สัตว์เสียชีวิต ทำความชิบหาย เรียกว่าลมสลาตัน บ่แม่นคำคล้องจองเด้ มันมีมาแต่พุทธกาล เว้านำพระพุทธเจ้า ลมที่สามารถทำลายให้กับหมู่ชีวิตของคนและสัตว์ได้ หรือเอิ้นว่าลมสลาตัน ก็มีลักษณะนี้ นี่ก็ไปใหญ่ เห็นบ่ ภัยมันเกิดจากดิน น้ำ ไฟ ลม ธาตุทั้งสี่ เห็นบ่ อสุนีบาตภัยยังว่าเฉพาะเจาะจง หมายถึงฟ้าผ่า คุณก็ผ่าเอาคนสองคนหรือคนกลุ่มนั้นเนี่ย บ่แม่นผ่าทีเดียวเป็นหมื่นคนคือแบบนี้ เห็นบ่ล่ะ สัตถันตรภัยเนี่ย ตายกันเป็นแสนเป็นล้าน ภัยอันเกิดจากสงครามอย่างหนึ่ง เห็นบ่นี่ ซั่นแล้ว ภัยอันเกิดจากลมพายุใหญ่บัด ก็ตายหลาย แผ่นดินถล่มก็ตายหลาย ไฟไหม้ก็ตายหลาย แยกแยะเอา โรคันตรภัยพวกนี้ เศษกรรมมันดอก อันต้องไปใส่ร้ายป้ายสีผู้นั้นผู้นี้ เป็นตาขี้เดียดจั่งซั่นจั่งซี้ ไปใส่ร้ายใส่เป่าความเขาสารพัด เศษมันเด้ล่ะ ครุกรรมมัน ตัวมันหนัก มันลงมหาเวจีไปพอแฮงน่ะ กว่าสิได้มารับภัยต่างๆ สิ่งเหล่านี้ เป็นยากเติบอยู่เด้ ต้องทำชั่วช้าสาระเลวอย่างหนักอยู่เด้ กว่าสิได้มาไปตกอยู่หม่องแผ่นดินไหวมั่ง ไปตกอยู่น้ำท่วมมั่ง ไปตกอยู่หม่องไฟไหม้ตายมั่ง ไปตกอยู่ลมพายุหมุนพัดตาย น้ำท่วมตายมั่ง เฮ็ดยาก ต้อง ต้องชั่วช้าสารเลวอย่างสุดยอด อยากว่าล่ะ แต่ว่าไปลักหัวกำมันก่อน คือมหาเวจีก่อน แล้วก็ค่อยๆ เลื่อนลำดับขึ้น นรกแปดหลุม บริวารอย่างละ 2,000 ถืกหมด ไล่ขึ้นมา ไล่ขึ้นมา ขนาดนั้นแหละ เจ้าสิเปลี่ยนแปลงได้ บ่เปลี่ยนแปลงได้ อยู่ในช่วงหนึ่งคือเพิ่นเป็นเปรต ถ้าบ่ได้ก็มาเป็นเดรัจฉาน บัดนี้เดรัจฉานยังทำกรรมได้อีกเด้บาดนี้ บ่ธรรมดาเด้ เสือกมาเกิดเป็นแมวซะ ไปหากินนกซะ ไปฆ่านกซะ ไปอันนี้ซะ หมุนกันไปหมุนกันมา เวียนไปเวียนมาอยู่หั่นอีก พวกเป็นงูซะก็ไปหากินนกเหมือนกัน หรือกินอิหยัง หรือกัดหนูตาย มันก็อาฆาตกันไปกันมาอยู่หั่นน่ะ อุ้ย เสือสิปูดขึ้นมาเป็นคนได้ ที่เว้านี่ ทุกคนพึงสำนึกสำเนียกในการกระทำของตน จิตเจตนาต่างๆ พยายามจะสร้างอารมณ์ ถ้าสิสร้างอารมณ์ก็สร้างอารมณ์มันเป็นกุศล เอากุศลธรรมาซะ ละอกุศลออก คิดแต่สิ่งที่มันเป็นกุศล กุศลนี่ต้องอธิบายอีกเด้ ถ้าซั่นบ่เข้าใจ มันบ่แม่นของง่ายปานใดเด้ คำเว้าแต่ละคนสิเฮ็ดคนเข้าใจ ต้องถอดความรู้สึกออกพุ้นเด้ ออกจากความรู้สึกเด้ จั่งสิเว้า จั่งสิเข้าใจได้ เพราะคนมันบ่ได้ใส่ใจตัวเองปานใดดอก คือคนมาปฏิบัตินี่ มาฮอดอยากเอายอดมันโลด อยากได้ส่ำเฮาโลดแหม เนาะ มันบ่แท็กซี่ มาฮอดอยากอรหันต์โลดแหม จั่งซั่นแหละ มาฮอดอยากมีพิธีรัดสั้นกว่านั้น บ่ขนาดบอกมาแล้ว สั้นเขาก็อีก ผูกคอตาย จั่งซั่นอีหลีเด้ โอ้ย เบิ่งแรงที่มันออกจากความคิดเขา มันเป็นหยัง มันก็ปะทะเฮาโลดเด้ มันรู้จักอยู่เด้ล่ะ นะ เฮาก็คอยปลอบประโลม คอยให้กุศโลบายไปเด้ เนาะ ย้านตั้งแต่เขาบ่ไปนิพพาน โคตรพ่อโคตรแม่มึงนี่ จั่งซี้ล่ะ จะสูนคือหยังนี่เด้ เดี๋ยวจั่งว่าสิคิดสำนึกสำเนียกในตัวเอง ว่าเฮาเคยทำกรรมสิ่งใดไว้ ไม่ว่าบุญหรือบาป ไม่ว่าดีหรือเลว เห็นบ่นี่ จะต้องได้รับผลของกรรมนั้นๆ สืบไป คำเว้าเป็นอมตะ ธรรมะมันอมตะเด้ เรียกว่ากัมมสัตถา กัมมโยนิ เห็นบ่ กัมมทายาทา เห็นบ่นี่ ทายาทของกรรม คือเจ้าของเป็นผู้เฮ็ดไว้เด้ บ่แม่นอันทายาทกรรมแบบรับมรดกเด้ อันนี้ตัวเองเฮ็ดไว้เองเด้ กัมมโยนิ กัมมพันธุ กัมมปฏิสารณา นี่ ยังกัมมังกริสสันติ นี่ เจ้าของเป็นผู้เฮ็ดไว้ เจ้าของก็เป็นผู้รับเอง ก็บ่ว่าดีบ่ว่าเลวเนี่ย นั่นแหล้ว จั่งซั้น ทุกคนสำนึกสำเนียก หาวิธีออกจากสารพัดภัยในการเกิด ออกจากวัฏฏะสงสาร ความหมุนเวียนของจิตของเฮาเอง คนเฮาคิดแบบใดก็สิเว้าแบบนั้น ก็สิเฮ็ดแบบนั้นเด้ ถ้ามันรู้เท่าทันความคิดได้ มันก็บ่เฮ็ดดอก คำสอนของพระพุทธเจ้าเท่านั้น ที่สิสามารถเฮ็ดให้ตัวเองพ้นออกจากวัฏฏะได้ วงกลม วงกลมเวียนรอบเหมือนกัน เวียนไปหาสิ่งตัวเองเฮ็ดไว้เด้ เอา นี่มันเวียนรอบจั่งซี้ เจ้าเฮ็ดหยังไว้ในแต่ละขีด แต่ละจุด แต่ละจุด เจ้าก็เวียนรอบไปเอาคือเก่าเด้ มันบ่ไปไสเด้ นอกจากจะทะลุออกจากปฏิจจสมุปบาทเท่านั้นเด้ จักบ่ล่ะ เข้าใจเหตุปัจจัยของการคิด แล้วหยุดคิดได้เท่านั้นเด้ เจ้าสิออกในป่องโซ่หม่องใดของมัน ห่วงโซ่นี่ 12 เอานี่ เฮ็ดเป็นวงกลมไว้ ปัจจัยาการ 12 หรือปฏิจจสมุปบาท มีอาการ 12 เห็นบ่นี่ อวิชชาปัจจัยเกิดสังขารวิญญาณ นามรูปไปเลย สลายตนะ ผัสสะ เวทนา ตัณหา ก็ไล่ไปนี่ เจ้าสิทะลุออกหม่องใดหม่องหนึ่ง เจ้าต้องทำลายห่วงโซ่ป่องใดป่องหนึ่งออก ตัณหาหรืออุปาทาน ตัดข้อนี้ มันก็ขาดทั้งหมด แต่ว่ามันหลุดออกแล้วก็แล้วตัวเนาะ ใช่แล้ว นั่นแหละ เหตุและปัจจัยทั้งหลายให้สัตว์เวียนว่ายตายเกิด คือการคิด นี่ปฏิจจสมุปบาทนี่แปลว่าจั่งซี้ คนเฮาสิเป็นไปตามที่เจ้าของคิด ถ้าคิดดีมันก็เว้าดีเฮ็ดดีเนาะ ถ้าคิดเลวมันก็ทำเลว พูดเลวเลย เพราะมันออกจากจิต ออกจากคิด จั่งซั้น จากตัดวงจรมันออก เว้ามีแต่เว้าแบบยอดๆ มันทั้งประเทศ แต่ แต่ว่าผู้เฮ็ดนั้นจักสิส่ำใดล่ะกะ ฟังเบิ่งแล้วก็ดี แต่ว่าก็เฮ็ด เว้าไปนั่นแหละ เว้าไป เฮามันอยู่ฝ่ายธรรมจักร ก็ต้องเอาจักร เอาแห่งธรรม เอาธรรมหมุนออก เอาความจริงออก นำแสดงเลย ส่วนไผสิเฮ็ดได้หรือบ่ได้ เป็นเรื่องของไผของมัน บ่แม่นเรื่องของเฮา เข้าใจบ่ล่ะ ส่วนพุทธจักรคือหนทางการของหมู่สรรพสัตว์ทั้งหลายผู้สิเข้าถึงความจริงบ่ ส่วนเฮาได้เอาความจริงให้แล้ว หนทางของผู้รู้พุทธจักร หมุนวนไป เพื่อสิแสวงหาความรู้อันที่ให้มันเข้าถึงความจริงคือธรรม คิดเบิ่งเด้อ แม่นบ่เคยเห็น เฮาก็สิได้เห็นเอาล่ะ ก็มันได้เห็นมาตลอดนั่นล่ะเนาะ แต่ว่ามันยังบ่ได้เกิดกับเจ้าของ เพราะว่าหยัง เพราะว่าเจ้าของทำดี หรือว่าทรงอารมณ์เป็นกุศล หรือทำบุญมาเรื่อย บุญนี่เลยเกิดกลายเป็นบุญญาฤทธิ์ มันสิประดับตกแต่งของมันเป็นเองดอก บ่ได้จะเกิดอยู่ภาคอีสาน มันก็ได้เกิด เพราะบุญพามา แม่นบ่ล่ะ จั่งซั้นแหละ มันจะบอกว่าสั่งสมไว้เถอะ บุญนั่นแหละ จะพาไปในสิ่งที่ดี ในทิศที่ดี ในประเทศที่ดี ในประเทศอันสมควร แม่นบ่ล่ะ จั่งซั้นตั๊ว ปุพเพ จะ กตปุญญตา การทำบุญไว้ในกาลก่อน นั่นแหละเป็นมงคลหนึ่ง นั่นล่ะ อัตตสัมมาปณิธา ตั้งตนไว้โดยชอบ ตั้งไว้โดยธรรมเด้ ตั้งตนโดยธรรม โดยความจริงพอ มันก็เป็นไปของมันเอง ปฏิรูปเทสวาโสจะ จึงเข้าสู่ประเทศอันสมควร สถานที่ประเทศ หรือในสิ่งแวดล้อมอันสมควรแก่เหตุ คือเฮาตั้งตนไว้ดีแล้ว ทำบุญไว้ในกาลก่อน จึงเข้าสู่ประเทศอันสมควร นั่นแหละ เรียกว่ามัชฌิมาประเทศ หม่องสถานที่ที่ธรรมเกิด พระพุทธเจ้าก่อนมันสิเกิด ก่อนมันสิลงมาจุติสู่ครรภ์ของมารดา เพิ่นก็กำหนดตนซะก่อนเด้ นะ พิจารณาระลึกแล้ว หม่องนี้เป็นประเทศอันสมควร เป็นมัชฌิมาประเทศ เป็นจุดศูนย์รวมหรือศูนย์กลางที่สามารถตรัสรู้ได้ และคนก็สามารถรับธรรมและฟังธรรมได้ สามารถบรรลุธรรมได้ อ๋อ นี่ก็จั่งมาเด้ ทุกอย่างกำหนดโดยพระสติทั้งหมดเด้อ จักบ่ล่ะ พุ้น มาโดยสติ ที่รู้สึกโตตลอดเด้นี่ มาเข้าสู่ครรภ์มารดา อยู่ในครรภ์แม่นี่ครับ อยู่ในท้องแม่ก็มีสติเด้ แต่บ่ได้คือพวกเฮาเด้ มืด จื่อหยังบ่ได้ซ้ำ เอาระลึกเบิ่งแม่ก็บ่ว่ามืดโลดเนาะ อู้ย สิบอกไประลึกล่ะ พวกมันกลาง ดีกว่าขี้ไอ้ปุ๋ยจักหน่อยหนึ่ง แม่นบ่ ตัดสิน แต่ก็พอได้เป็นมุมๆอยู่ดอก ยังมุมยังว่าพอได้ อัน สัตว์ใหญ่ออก ดักเอาสัตว์นั่นสัตว์นี่มากิน จ้อยขี้ไก่คือหากินของเหม็นของเน่า เข้าใจบ่ล่ะ เอิ้นว่าอสุรกายก็ได้ เป็นผู้มีกายน่าเกลียด ขี้ไก่คือก็ได้ กินขี้มูกน้ำลาย จั่งซั้นล่ะ ถ้ามีบูดลงไปยังมันเคยเกิดเป็นขี้ไก่คืออยู่ เป็นขี้ไก่คืออีหลี อีหลีเป็นหยังบ่แม่น หากินขี้มูกน้ำลาย เคยดูถูกคนจั่งซั้นล่ะ นั่นแหละ ขนาดมาซ่านนี่ยังหน้าตาเป็นตาย้านคือหยัง โอ้ย นะ อีห่านี่ มันขี้ไก่คือหลายชาติ ขี้คือใหญ่ ปู้น ทางบ้านนั่นล่ะ จั่งซั้นแหละ เวลาเฮ็ดหน้าหนีใส่คน เฮ็ดตึงๆ เฮ็ดตาจิ้งเงียง เฮ็ดปิ๊ดๆ แล้วไปกินขี้ไล่ ขี้มูกน้ำลายเจ้าของ สิไปสั่งใส่เขา สิเจ้าของฆ่ากินกระเทอะ กิน หลายชีวิตเติบอยู่เด้ เป็นร้อยตัว มันบ่ยืนได้สิอยู่ว่า 3 เดือน อายุมันบ่โดนดอก นั่นแหละ พวกมันก็ไปเป็นแมงมุม สัตว์ใหญ่แมงมุมไป หาดักกินแมงน้อยๆไป เนาะ